老眼昏花，连你兄妹俩都分不清了。你哥哥呢？ 母亲，今朝天气不亲，我肚子饿了。 既如此，你先到厨下用饭去吧。 是。啊，母亲，大事不好了！儿啊，你为何这样惊慌？ 哎呀，母亲啊！孩儿进城把那话，官兵王英到山前，强行抓丁又怕宽，家家户户谁在看？哭的哭来，喊的喊，霎时就要来误杀。 平儿眼泪眼花乱，两家无礼心胆寒。从空降下无情剑，眼看战乱杨新官。 呀！母亲。母亲不要心难转，孩儿有一计用心间，舅舅家中去避难，哥哥观看李子山。 我儿一言开心面，为娘心中可喜欢。 母亲，孩儿要走了。 且慢。儿啊，北面森林有一小道，你顺着往南，翻山越岭，便是走过地界。沿途之上，你多加小心。 孩儿记住了。 哥哥， 妹妹， 这是干粮。啊。 妹妹，你要好好侍奉母亲。有样讲。 开门！开门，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 开门啊！嘿。 老人家可安？ 大家平安。 老人家，你儿子呢？ 儿子么？ 朝廷有命，天下征兵，有丁、秋丁、武丁调人，你快把你儿子交出来！ 家贫如洗，难以度日，我儿早到远方谋生去了。 你儿子到什么地方去了？ 天南地北，不知去向。 好，这还了得，逃避兵要罪不容诛啊！ 既然如此，折合银两方可抵销。 哎，对呀，一人50，两人100，如数交纳，以免受苦啊。 日无养鸡米，夜无梳毫粮，哪来这许多银两啊？ 啊！王公规定，违者抄家，抗者立斩。你怎敢私放你儿子逃避兵要，那还了得？来呀！ 有。 把这个老乞婆抓起来！ 是。张牙舞爪，横行霸道，等着！ 你！ 我哥哥在里边，叫他出来服药就是。哼！ 哦，老人家，你怎么把儿子藏在内室？ 这个…… 啊！哎，既然如此，速速交出，以免受苦。我的名字，奉命而为啊！ 是啊，我等是奉命而为，不得已呀。 啊，儿啊！父亲，方才之言，儿已听清。母亲，不用担心，速同妹妹到舅舅家去，即日动身。 你叫…… 欧阳济。 咦？ 他就是刚才进去那个姑娘的哥哥。 哎，怎么又这样相像啊？ 他们是双胞胎，你看。 好，打！ 走。是。 慢。 兵营之中，军器甚多，要他则人。 一束管用，带在身上，与有何不可？ 好，走。 母亲，儿有言见你子，日后见闻，似见孩儿一样。走。 走。 儿啊，母亲。巧计骗豺狼，替兄把兵挡。母亲甚悲痛，避难到华乡。儿在京营来，自有巧主张。但愿天开眼，团聚在异乡。团聚在异乡。 羽林将军韩匡嗣也。奉相府之命，保护公子上山捕狼，羽林军。 有。 两厢伺候了。 是。觅踪系强奸，性命母，一人代之。此乃金字，欧阳金，欧阳金张氏。已去远了。好剑法，好英俊的张氏啊，定只管前去。哎呀！哎呀，好险呐！原来是只尸符。哎呀，真是一件废物。公子呢，还不快去寻找。 是。 此剑是谁人所发？啊，想是公子所发。哎呀，不对，公子之剑不是红色羽毛。哎，是谁人所发呢？哦，想是公子在危急之时，这个枉然逃奔，想回头。哼，莫非是一支神箭？哈哈哈哈哈哈！这一大功，俺羽林将军韩贵就赚定了。常言道，马无夜草不肥，人无横财不富。呵呵，今日他是公子，来日就是驸马公儿了。待我取而还之。公子，受惊了。 羽林将军受惊了。 公子请看。此符虽然凶猛，被俺一箭送他上西天去了。 啊！将军真算得上独一无二的将军了。 虽算不得独一无二，也可算盖世无双。 妙哉，妙哉！ 夸奖，夸奖，公子。是，是，是。今日特意往上，城内三声有应，请壮士上马，随公主回宫，禀明父王，寿宴皇恩。 哎呀，公子，此话从何说起呀？ 哎，壮士，虽说见识不久，乃用武所致，当知得人点水之恩，岂当涌泉而报。 哎，公子，啊，欧阳君，实是不解其意呀。 人非草木，孰能无情，故知常理嘛。 孰能无情？啊，公子，你是不是把人弄错了？ 错了？啊。矢口千言是，欧字不是阴雨天阳字，书旁上对木金字，欧阳金三字，哪里有错啊？ 欧阳金。哦，想是我哥哥借了他的名。公子，我不是欧阳金，欧阳金是我。 你不是欧阳金，欧阳金又是你？ 哎，是，是我， 是哩，请壮士上马，随公主回宫。是。 哎呀，公子，使不得。 哎，不必多礼，你等快快备马。 哎呀，哎呀。 西山我儿先自勇，翻江倒海擒蛟龙，拉得猛虎见春松，保驾公子见奇功。早在公子出宫，不料情浓，先遭猛虎伤身，多亏老夫早有远见，命得我儿才应保驾，才能蒙凶化吉，转险为安。身尝龙生喜悦，传召我定今日进宫。想必是加官受恩宠，哈哈哈哈哈！升官了吧，大神聪。成君，只因先王驾崩，国师在位，幸得群臣辅佐，保固登基，以成大统。正是。爱民如子，有道君，遥遥堂子李世民。一统天下民心顺，江山永固保长存。传国之意，先放龙门。 是。万岁有旨，先放龙门。万岁！众卿平。老爱卿，昨日公子回宫被寡人所救，孟府并非羽林将军所毙，敝府者乃新增十户一张氏，其名欧阳靖，也已带至内宫，以待皇恩。 有这样如此妙武啊！ 请公子。 哎呀，不要露了马脚呀！皇儿。皇儿，速将昨日之事禀来。 禀父王，昨日敝府救儿者，却是新增十户一张氏，其名欧阳靖。 我儿亲眼得见？ 正是女儿亲眼得见。 公子。 速到后宫请欧阳靖前来。 是。 禀父王，此张氏品德高贵，一概推动不愿受禄。 见义勇为，却不争功好禄，非良师教养，焉能如此可贵？ 父王，昨日回宫路上，言语之中，女儿已得知，他乃是书香之后，只因兵荒马乱，落魄山区，苦劳为生。 哦，原来如此，正所谓茅屋出公卿，青山育奇能也。 请问公子，你在危急之时，眼花缭乱，怎能亲眼得见其人也？ 请问他时，你又未曾亲临其境，怎知公子不曾亲眼得见其人呢？ 这，启禀万岁，张氏带到。 带上殿来。 是。万岁有旨，张氏上殿。妹妹兄同游，兄弟妹离宫，是梦不是梦，迷离云雾中。拜见万岁。 抬起头来。人？ 四书五经，略知一二。 能文能武，真乃可贵。尚卿可问钱财，家中尚有何人？ 禀万岁，家父早逝，慈母尚在，兄妹二人打蜡为生，母子三人相依为命。 啊，众爱卿，不想我邦竟有此良才。 万岁，龙孙龙子，凤玉凤子，来历不明，不可轻收。 依卿之见， 容臣前去问来。 容卿问来。 欧阳壮士， 哎。 老夫问话不得之物，一一禀来。 禀太师，小生知者实禀，不知者不敢妄言。 你可知身在何处？ 皇宫所在。 这皇宫现在好了，在上。 国君万岁。 在下。 文臣武将。 普天下。 平生是之。 请军阵。 草木皆兵。 起军阵。 国法不容。 神童降临，我朝迎也。 启万岁，匹夫救子，进驾为门。 依卿之见， 还需细问。 请便。 欧阳壮士， 哎。 昨日救子何故今从实禀来，现在妄言，言语之物，才不容之。 太师，小生无功无绩，不敢受封，只是以禀明公主，匹夫救子者，非我也。 禀万岁，匹夫救子非他，是我。 是谁？须得火焰合人心，神龟须示子民，堂堂将军，威名震中外，志气体成君。 神龟之恩当报恩，岂足忘恩负义人？堂堂公子认真金，披麻包有功臣。 以公子身欧阳卿，我的慧眼看得清。 刚才亲口一否认，你再三耽误为何意？ 他谦让微微真古训，你少见多怪是蠢人。 世上哪有这样蠢，忘恩负义放敌人？ 世上无有丑恶家，怎能献出美传真？君子自有君子量，小人岂度君子心？真才是真，假是假，道明岂是小人？ 公子，想必是在千钧一发，你惊慌失措，眼花缭乱，无论真假也未可知，当以剑作证。 是啊，可是公子误人了，当以剑作证。 以剑作证？ 对。傅今朝，此人所发之剑不是黑色羽毛。傅今朝剑还在，请众医官便知分晓。 啊，寡人问你，你与此壮士有亲？不相识。 素不相识。 一非亲，二非故，三不相识。你怎么知道此桩是所发之箭，不是黑色羽毛呢？ 这，禀万岁，臣虽此人不识，此箭可识。 是什么颜色？ 是蓝色，是蓝色。 究竟是什么色？ 是红色，是红色。 在哪里射的？ 在古井之上。 是你亲眼所见？ 是我亲眼所见。 是你亲眼所见，此桩是红色羽毛之箭，谁在那古井上了？ 这，弥天大谎，招罪杀机，爱卿。 万岁。 义父救子，确系公子亲眼得见，欧阳靖是也。羽林将军，秉公得落，狂言乱语，须当问罪。 万岁，微臣有罪，望圣上开恩。 事情无罪。 谢万岁。 平身。羽林将军。 万岁。 姑娘无知，恕你无罪，下殿去吧。 是。 啊，张氏。 哎。 昨年亲有为，自用过罪，义父救子，奇功一件，就此留在朝廷，故招为乘龙驾行。 哎呀，启奏万岁，小生无功无绩，不敢受封。 不必多言，爱卿。 啊。 命人前去欧阳家中，将母女二人接至皇宫，录相拜年。 是。 万岁，母亲与我妹妹早已他乡谋生去了。 查访便知，老爱卿，传国之义，先求良辰吉日，普天同庆，公子与欧阳靖 万岁！ 完婚。驸马请用茶。公子， 请。 是哩。公子驸马道喜，退下去。驸马，请。 公子，请。子，你看啊。这对孔雀多娇气，为何两只不一般？一只开屏映紫颜，一只默默在旁边。容易开屏自作伴，自容易的问天转。你岂好比无边光，谁不忘谁身边？公子无将使用兵，不是夫妻在上边。你行前来仔细看。姐妹一双在眼前。平时夫妻话从前，相依相伴情意甜，容开翠屏起娇颜，花似翠屏巧得天。公子，此乃是花似无疆采碧蝶，错把金瓶画上边，宁是姐妹眼前站，锦上添花岂世间。驸马在外看春蚕，巧言令色颠倒天。你采作良宵把七夕，洞房春色更春天。公子，我只是将他来探冤，谁知他紧紧来纠缠。不如就此。哎呀，公子，如此良宵，千金难买，若不尽情观赏，那多可惜呀！ 说得真好，待我取衣加暖，畅度良宵。 是的。举内容府入主，不用重罪而死，我有重任在身，告辞了。 张氏，张氏，请留名。 死后千一死，不辞阴雨天，所盼人待我，伤心在其间，觅踪西墙间，性命在里边。 张氏，公子。啊，是我哥哥。你我在江城沙丘，只要群兵在我手，何惧江山不得回了？可饮这山药小粥，仅凭一箭之功，扰乱老夫的预谋。此人不除，终为后患。应悉待前番获得弓箭兵刀，说道有驸马，有同公子，又是夫妻无交，又是姊妹相称。其中必有文章。因此命带兵部尚书前往酉阳援救曹参，方知他兄妹乃是孪生兄妹。这小子是兄是妹，不得而知。老夫今日命使请他赴宴，暗自查清虚实，汤茶自讲。我来过闲展游走，方是我心中之内恨，真是。眼中是眼睛，要把银满吃。两小非君子，无毒不长能夫。有请。参见大师。 众位大人免礼。 谢大师。 众位大人请了。 大师。 少时在酒席宴前吟诗作对，含沙射影，查清虚实。倘若这个驸马果真是女的，来个以正国法。 他是德高望重，足智多谋，今日此举，定是暗中作弊，手到擒来。 兵部尚书， 大师。 你往酉阳援救曹参，不知如何？ 下官亲自到安阳一家，前去查明，已经查清。 那本学官以及地保不会谎报此事吗？ 前日上报太师，原是实情，虽然疑点众多，早已查清。 这就好了。礼部大人不乐吗？ 太师料事如神，安排妥当，下官喜而后教，何言不乐啊？ 啊？ 啊？ 时辰已到，这小子为什么还不来呀？ 想必她定是女的，故而不敢前来。 是啊，他休须不来，必然是假，不是奏明圣上，那他是谁？ 对，奏明圣上，那他是谁？ 慢，真假未明，万一是真，你我岂不是落了一个欺君之罪？ 这。小驸马到。情绪不浓啊，不妨各领酒令一道，以助雅兴，不知众位大人可赞成不呀？ 对，大家来的四言八句。 驸马公为何默默无声啊？ 学生才疏学浅，唯恐班门弄斧，势不两立。 驸马公过谦了。礼部大人不乐意吗？ 岂敢，岂敢。 请太师出题。 还是众位大人出题。 还是太师出题。 好，老夫正巧出上一题，此题乃四言两句，以诗为题。前四言要连三，后两句要连一，不知哪位大人先起？ 我来，我来。 哎，依次来，请。 有山言事起，无山言事起，去掉起边山，加鸟变成鸡。得势猫儿强似虎，脱帽来凤不是鸡。 妙，妙。 有山言事止，无山言事止，去掉止边山，加王还是子。男女老少各有别，且用羽毛来换子。 妙，更妙。 有水言事分，无水言事分，去掉分边水，加面变成粉。女扮男装不高明，脸上微针脱脂粉。 妙，更妙。太师请。 有山言事小，无山言事小，去掉小边山，加人变成巧。尼姑带灯乌纱帽，你说精巧不精巧？ 好，好。驸马公，驸马公，请啊。 有水言事起，无水言事起，去掉起边水，加钱变成妻。龙游浅水早下棋，富了平阳被圈妻。 吼吼，哈哈，哈哈，哈哈，哦，吼吼吼吼吼吼。 妙计，妙计，真不愧王婆在世啊！ 礼部大人，请呐。 太师，列位大人题咏各有千秋，下官才疏学浅，不敢献丑啊。 大人愿敢成诗吗？理该罚酒三杯。 大人，你敢愿成诗吗？ 啊，螺蛳有肉在肚里头。请啊，请啊。 既然如此，下官就难于充数了。有水言事没，无水言事没，去掉没边水，加子变成子。偏不依金天柱。啊，奇才，奇才，奇才可嘉啊！ 王大人，请啊！ 有水也是香，无水也是香，去掉香比水，家与比人少。各人自扫门前雪，休管他人瓦上霜。 更妙，更妙。 周贤一笔，此乃八仙过海，各显神通啊！ 各位大人，施展身段，此举不才呀。 我儿下去是了。 是。 老夫有一事不明，要请教驸马公。 本宫愿闻。 欺君罔上，当判何罪？ 欺君罔上，当判斩头。 皇亲国戚为证。 王子犯法，与士民同罪。 哪一个与士民同罪？一， 一，发部二办。 请教驸马公。 讲。 令堂与令妹到哪里去了？ 兵荒马乱，早已他乡卖身去了。 如今驸马公荣归丧前，理应将令堂与令妹接至皇宫，共享荣华富贵。驸马公为何不闻不问，岂不是不孝不顺也？ 他是你怎知我不闻不问？ 这个， 何况此乃小事一桩，何劳他司同问？ 哼，此事非大非小，出自百姓乃是小事一桩，出自驸马公身上嘛。非同小可。 多此一举，吹毛求疵。 老夫堂堂太师，执政国事，丝毫不敢胡言，多此一举。 执政国政，乃是你太师分内之事。怎么，指责起本宫的家事来了？ 哼，驸马公既然不识抬举，老夫要直言了。 讲。 你究竟是男是女，是兄是妹？ 你看，本宫是男是女？ 你以身扮男，诱惑公子，蒙蔽心肠，该当何罪？ 哈哈哈哈哈哈！本宫是进宫以来，耳闻太师多奸多诈，专横跋扈，陷害忠良，本宫尚且不信。今日一见，果然名不虚传，竟在男女二事上陷害起本宫来了，真是胆大包天。 你可知老夫之怒否？ 讲。 老夫一怒，伏尸百万，流血千里，江山倒流，乾坤颠倒。 哼，哼，啊！哈哈哈哈哈哈！ 哎呀！如此不正，依朕国法。 是，嘿，就说本宫触犯国法，岂容你私设公堂，胡作非为？ 休得你假男女，露采女尸体，为国之妖孽，老夫要做个现成的。 请问太师，可知本宫之怒愤？ 嘿，小人之怒，匹夫之勇啊！ 呸！本宫一怒，伏尸20人，流血五步，今日是也。啊啊！老贼不知国父宁死。 哎呀，驸马哥，手下留情啊！ 舍不得呀！ 驸马，这是为何？ 老贼奸险狠毒，设下鸿门宴，陷害本宫，使我得见侍卫，才勉强自难。 果然不出我所料，驸马，随我回宫禀告父王。 哼！就是赴汤蹈火，小将也在所不辞。 命你先去投书，事关军国大义，若遇阻拦，宁可舍命，不可失书。将军愿否效劳？ 既是军国大事，理当效劳。只是家父命我暗中保护驸马，我怎能远离呢？ 礼部大人待我恩重如山，本宫感激在心。事不宜迟，急速前往，书信在此，一路小心。 是，告辞了。 驸马，大事不好了！ 何事惊慌，急速禀来。 驸马呀！说来他是内宫监，兵部大人在讲，身上家信来荒禀，不言驸马来宫里，女扮男装骗忠心，妖言惑众欺三军。夜入独断与公子，蒙蔽山上道士情。山上当真生杀令，离家千里查证案情。 老贼真是恶人先告状，公子呢？公子正在养育亭恭候圣驾，公子叫驸马暂居内宫躲避时，不要出来，他自有对策。走。万岁驾到。 接驾。 是。请驸马。 禀父王，驸马无事出宫未归。 到哪里去了？ 他是听取赴宴，至今未归。 适才太师余不面我，赴的什么宴？ 请父王过目。 这般时候，怎么还不归来？ 女儿不知。 真的不知？ 女儿实实不知。 你，唉。 父王有何教诲，女儿当俯首听从，只是你老人家不要生气。 驸马公究竟是奴儿，是啊，我怎么好启齿哟？ 女儿从未说王门之举，为何不好启齿？ 奴才！奴才大胆，自作聪，欺骗父王在当之，你身用权贵王门，朝夕猜度深言事，风香儿是你方是啊，要你心窍，你太糊涂，不应膝下只有你一个，才把你尊为掌上子。你竟敢逆天欺父母，你莫非读了你文史？我不信你男女都会弄不清。未必你那三岁之王不是，倘若这假女婿来之不，哼，莫怪父王不赏赐。 父王，究竟出了什么事吗？ 你自己做事自己明白。我就对你直说了吧。适才太师与兵部大人前来代贡，想为父。 啊，子霖前来。公子，吩咐下去接备车马。 是。且慢，到哪里去？ 前去太师府。 为了何故？ 接回驸马公，请父王查问，以明真相。 哦，快退下，退下。来人。 有。 速到太师府，请太师速来养玉庭。 是。 此事极已清楚，太师岂敢胡乱生事，胡言胡骂哟。 父王岂不知，但说是非哉。便是是非图。驸马他是男是女，未必你女儿都不清楚。难道说他替驸马脱过须，当过几天老家奴？父王啊，为什么他把驸马刻个痕，分明是他生嫉妒。捕风捉影的生死故，挑拨我们皇家不和睦。因为把父王来激怒。接父的到来，杀儿的父。你老人家一定要心明了，岂不过天庭天心愿国中。 为父正要弄清真相，才亲自前来查问，岂是偏听偏信啊？ 可是驸马公五次出宫，至今未归，你家女儿怎么放心得下？ 若是太师来了，自会分晓。 请让父王做主。 参见万岁。 平身。 给公主请安。 哼，王儿休得无礼，爱卿请赐座。 谢万岁。 爱卿，上奏驸马之事，非同小可，若有传扬于外，岂不？ 驸马一事嘛，有关我朝国用，岂敢妄言？ 是真是假，容易查清，只是驸马也不知去向了啊。 哦？ 爱卿可知去向？ 叶公子该知道才是啊。 哼哼，驸马公是男是女，你比他的夫人还清楚。难道他的去向你就不清楚了吗？ 哦，爱卿，请过目。同是东吴，姑父赴宴，万家灯火尚未归还，孤心难安啊！ 万岁，驸马不是饮酒与公主同归。 他是谎言，请帖上只驸马公一人。 只言一别，公主嫁到无名来，亲自将驸马来接回。 好吧，就按他说谎罪，请太师将当时的真实详情，当着父王的面前一一讲清。讲。 这个。 讲。 这。 哼，什么这个那个？好一个堂堂太师相国位，又比赵氏夫人坏是非，是非心里常有鬼，因为这个那个大理亏。 皇儿休得放肆。 啊，万岁！ 老爱卿，想的是驸马饮酒打了嘴，马家大仇总督留所不得归。 哎，明人明人，贤妻查凶。 哼，真假驸马，奸细驸马，你总要还公主一个驸马。 皇儿。 驸马这个。 哼，管你这个驸马还是那个驸马，我只要你进去赴宴的那个驸马，还不出个驸马来呀！哼！父王，你老人家，你要替女儿做主啊！ 皇儿，老爱卿，你究竟下的哪一步棋呀？ 万岁，公主非要说，执迷不悟，为人。 老爱卿，我皇儿年代清晰多聪慧，驸马公忠良正直少年有为，要不服从何说起呀？你且你信口雌黄乱猜，我担心你年老也人退，我不曾见驸马心有虑，岂能天天贴心我为？ 万岁，眼见为实才能分真伪，耳听为虚难把是非分明白。人不争巧过天来担，岂敢冒天下之大不韪。未曾衰老还未退，除了他不能发成灰，情愿将九州来做赌，三载之内定明白。万岁，限我3日之内捉拿归案，方表臣一片丹心。 禀父王，公生疑心，伤害忠良啊！ 哼，他是早有下念，妄想将他儿子招为驸马，日后独揽天下，如今阴谋未成，怀恨在心，诬陷驸马，这就是他的忠良之心。 公子，你太言重了，想微臣为之江山操劳一生，不意在公子之下，竟落得如此下场哦。 公子年幼，爱卿休得见怪，即刻茶醒换马下楼，以明真相。 是。 此事不可张扬于外，扰乱人心，有辱王门，老爱卿回府去吧。 是。万岁！ 相府密令，保卫驸马府邸。参见相父。 儿啊，三日旱情已满，这女奸细还不彻底露面，如今骑虎难下，不如， 不如闯进宫去，私下搜查。 不可，万一是真，岂不落来个欺君之罪？不如，只有这一策，侄女先做杀人不可实心。 是，这是保卫驸马府一事。 是由为我定夺，备上快马速去。 是。 正那是。夺取江山梦已久， 休良记起龙头。 胜者为王，败者寇，一不做二不休。前面就是京城，不如快马加鞭，以免驸马公子怨念。说得极是，走。何人飞奔而来？好像是朝廷飞报，去向何处？ 想必是去往契丹去的。 契丹？此乃契丹必经之路，你我在渡自营之后，看个明白。 是。到这里来了？来来来，快跟我回去做夫人去。 瞎了你的狗眼，快取下你的狗头，免得俺欧阳靖亲自动手。 王魁贱人，你无主专权，陷害忠良，今日狭路相逢，饶你不得。 人脸匹夫，你伙同女奸细，该是造反吗？快进！ 果然不出陈年所料，奸臣真是曲项西丹，竟谋杀汉王，篡权夺位，攻打周朝。来，将他绑上金殿，面奏万岁。是。慢。就将计就计。 走。今晚要出大事情， 万人设卡一声声。 四门夹岗待命令， 莫非今天要杀人？陈将军， 今晚为何夹岗夹哨？ 我等不知。 候着。 是。快快下马就擒！ 呸！瞎了你的狗眼，连驸马公都不认识了吗？ 我们就是要捉你这个驸马公。 谁的命令？ 太师爷。 啊啊！官造反不成？ 快快下马就擒！ 好吧，你们就来擒吧。 罢了。老爱卿，可曾查清驸马的下落？ 驸马罪恶多端，畏罪潜逃。 你不是言3日之内要捉拿归案吗？ 这…… 驸马是你请他过府赴宴未归，公主生要见人，死要见尸。 万岁，公主前来无名接见了驸马公，现是众所周知，万望万岁为国事万重，岁将马带到。 带上来。 是，万岁有旨，将马带上来。 报上来。老夫早已布下天罗地网，你往哪里逃？ 呸！韩林老贼，你三番五次陷害本宫，究竟为了何故？ 要你自苦，如今你原形毕露，还不认罪。 驸马我儿， 参见父王。 我一步松绑。平身。 谢父王。 抬起头来。这还了得！ 嘿，蒙蔽深藏。 万公子， 捣乱朝纲，充当敌国。 里通敌邦， 盗我军机， 女扮男装，斩首示众，以正朝纲。 启万岁，将这假驸马绑出午门斩首示众。 啊，众爱卿，你等既为国家栋梁，焉能指鹿为马，无良为盗啊？老爱卿，你老眼昏花，神志错乱，怎么连男女都分不清了吗？ 这， 你眼目平正，驸马是御监婿，是假驸马呀。 嘿，二爷还应有状无报，三无应二路妖道，实在还是有细看分晓，何用多问呐？ 不妨你再去看看。 这假驸马在酒席宴前，微臣早已看得清清楚楚了啊。 韩林老贼，不提起赴宴还则罢了，若提起赴宴，新仇旧恨，实是难了。你来来来，看个明白。 啊，怎么是变了啊？ 孤王险些被所误，误了大事了。 驸马哥，你的令美人。 本宫早已家父，不就是遗患无穷，还他是欺辱王门，专门把夫颠倒黑白，混乱朝纲，当以国法论处。 启奏父王，韩林父子私通西番，有密件在此。 韩林老臣。 万岁。 父王，韩贵方才误上门外候旨。 打韩贵。 是。万岁有旨，打韩贵。 你们父子二人狼狈为奸，私下招兵，受不住该当何罪？来， 有。 将他父子二人推下去斩。